हाय वेलकम टू माय चैनल मन वीडियो लो टाटा इंट्रा V30 फेज टू BS6 फेज टू लो वेहिकल एला उंदी दानी फ्यूचर्स एंटी अन्नदी वीडियो लो पूर्तिगा तेलुसुकुंदाम इटुवंटि वीडियोल कोसम मन चैनल नी मुंदुगा सब्सक्राइब चेसुकोंडी लाइक चेयंडी शेयर चेयंडी अलागे कामेंट रूपंलो मीकु एदैना संदेहालु उंटे गनुक कामेंट रूपंलो तेलियजेयंडी मन की इक्कड ब्रांडिंग लोने मारिंदी इंट्रा V30 पिकअप इंट्रा V30 पिकअपन कंत मु वेहिकल्स के अच्छे इंट्रा V30 अंत पिकअपन किकअपन ब्रांडिंग मेंशन चेसर फ्रंट इवन सेम वेहिकल अंत सेम टायर साइज 14 इंचेस 185 टायर इस्ताडी यदर 5 कट्ल इस्ताडी सेमी एलक्ट्रिकल लीफिंग्स अभी यदर 5 कट्ल तर्वात इकड़ा मन बैटरी इच्छर अलागे इकड़ा कूलेंट अदाट इबंध लेकिन कूलेंट प्रोवाइड इकड़ा वाइपर वाटर मन वेक वाइपर वाटर अंडी दी बॉडी वे सर डेक लेंथ 8.8 वेड़ी 5.3 एच्ची 1.5 वस्तु मन की बैक साइड कटल सर 8 कटल पाराबोलिक लीप्स इधर सेमी एलिप्टिकल लीप्स 8 कटल वस्ताई इधर डीजल टैंक 35 लीटर्स कैपेसिटी तो मन की डीजल टैंक इच्छर अलगे सेम इंट्रा V30 पिकअप मेंशन बैक साइड सेम रिवर्स सेंसर टाटा एस रिवर्स सेंसर अड़कना दूर लेना सर अभी इंडिकेशन मन के वेहिकल 4 सिलेंडर 70 हार्स पावर तो वस्तदी डीए इंजन वस्तदी पैगा 1496 सीसी तो मन की वेहिकल वस्तदी इकड़ा फिल्टर इच्छार एयर फिल्टर एड इंडिकेटर मन इकड़ लोपल विषय में इंट्रा V30 अभी कैबिन मत्तम पूर्ति क्वाइट ऑपोजिट टाटा एस की दी अस संबंध ले टाटा एस की दी असल संबंध लेट आजिटी स्टीरिंग विषय में इलेक्ट्रो पवर एस्टेट क्रोत टेक्नोलॉजी सर स्टीरिंग विषय में इधे कंटे स्मूत तिगत बंकी तौकते कंपलसरी कार फीलिंग वस्तदी अंत स्मूत उ वेहिकल इधी 40 किलोमीटर स्पीड वरकू चाल स्मूत उ 40 किलोमीटर्स अबव हेते ऑटोमेटिक टाइट अवदी अंत कु बं इसरक आ स्पीड लोड तो बं इसरक वो कंट्रोल अग आटोमेटिक सिस्टम इच्छा सर इधी एपड़े मल्ल मन के बि 40 को वेसमो अब मल्ल आटोमेट फ्री अत सर अंत एल तो तिना सर लोड तिगे अंत स्मूत उ वेहिकल इकड़ सेम इकड़ रीजनरेशन स्विच इधी डम्मी रीजनरेशन स्विच रीजनरेशन प्रोसेस मैनुअल अला इको ECO అని మనకి ఇస్తాడండి ECO అంటే ఎకో మోడ్ ఇది మనకు మైలేజ్ పర్పస్ ఇచ్చాడు సార్ అడు ఇప్పుడు మనం టాటా ఏస్ గురించి విన్నాము టాటా ఏస్ గురించి విన్న దాంట్లో ఏంటంటే మనకి పవర్ మోడ్ ఇచ్చాడండి పవర్ అంటే పికప్ పెంచుకోవడానికి ఇచ్చాడు ఇక్కడ పికప్ తగ్గుతదండి పికప్ తగ్గించి వాడు మైలేజ్ పెంచుతాడు మైలేజ్ బాగా వస్తదన్నమాటండి పికప్ తగ్గుతది అంటే ఒక 80 పరిగెడుతదండి ఇప్పుడు 60 పరిగెడుతదండి మీరు అంత దొక్కున 60 పరిగెడుతది కానీ మైలేజ్ అన్నది చాలా బాగా వస్తది మీకు ఫీడ్‌బ్యాక్ విషయంలో ఫీడ్‌బ్యాక్ లో కూడా నేను వేరే కస్టమర్ తో ఫీడ్‌బ్యాక్ తీసుకుని మీకు అది కూడా నేను ప్రొవైడ్ చేస్తాను ఇక్కడ సేమ్ ఎక్సలేటర్ వచ్చి इंट्रा V30 एक्सलेटर चूसरा सेम इंदाक मन टाटा एस आधा उ इंदो टाटा एस इन रीसेंट अंत मुदे उ इकड मेन ब्रेक बोस्टर पेंचेड सर डबल बोस्ट इच्छा 9 अंगुला डबल बोस्ट इच्छा अंत मुझे मन की 8 अंगुला बोस्ट उ इक इपू 9 अंगुला डबल बोस्टर डबल बोस्टर पेंचेड़ अंते काकुंडा मन की इंट्रा V30 पिकअप कदमी आ पिकअप अंटे టార్క్ ఇనిషియల్ టార్క్ అంటే ఎత్తెక్కి సామర్థ్యం టార్క్ అని మాట్లాడుకున్నాం కదండి ఆ టార్క్ విషయంలో 140 న్యూటన్ మీటర్స్ ఉండిది దాన్ని 160 న్యూటన్ మీటర్స్ కి పెంచాడండి అంటే దాని వల్ల పికప్ అని చెప్పేసి బ్రాండింగ్ కూడా పెంచాడు అంటే అంతకు ముందు ప్రీవియస్ కొన్న వెహికల్ మీద ఈ పికప్ అన్నది చాలా ఎక్కువ ఉంటదని చెప్పేసి వాడు చూపించాడండి
అలాగే మనకి డబుల్ టాప్ ఇది 5 గేర్ల బండి డబుల్ టాప్ ఇక్కడ మనకి డమ్మీ ప్రొవైడ్ చేశారండి సౌండ్ సిస్టమ్ ఏదైనా మనం పెట్టుకోవాలంటే డమ్మీ ఇచ్చాడు సార్ ఇక్కడ ఏసీ కూడా ఇచ్చాడు మన ఏసీ వెహికల్ కూడా చూద్దాము అండి గ్లో బాక్స్ ఇది మీకు వన్ ప్లస్ టూ వస్తుందండి ఇక్కడ మధ్యలో ఎవరైనా కూర్చోవడానికి ఇక్కడ సీట్ కూడా ప్రొవైడ్ చేశారు అలాగే యూఎస్బి కేబుల్ మనకి ఛార్జింగ్ పాయింట్ వస్తుందండి ఇక్కడ ఇది ఏదైనా మనం పెట్టుకోవడానికి ఇది మొబైల్ ఛార్జింగ్ పెట్టుకుని మొబైల్ పెట్టుకోవడానికి ఇక్కడ మనం మీటర్ రీడింగ్లో చూద్దామండి ఇందులో మనం ఏం చూడాల్సింది గేర్ షిఫ్టింగ్ అడ్వైజర్ అండి ఆ 74 పైన జీరో వచ్చి పైకి కిందకి చూపిస్తుంది కదండి గేర్ ఎప్పుడు మార్చుకోవాలి ఎప్పుడు తీసుకోవాలని చూపిస్తుంది బజర్ సౌండ్తో మనకి ఇండికేషన్ చూపిస్తుంది అండి దాన్ని బట్టి మనం గేర్ మార్చుకుంటుంటే మైలేజ్ అన్నది చాలా బాగా వస్తుంది అంతేకాకుండా ఈసీ వన్ అనేది ఇక్కడ మనం ఆన్ చేసుకుంటే అక్కడ ఈసీ వన్ కనిపిస్తుంది చూడండి ఇక్కడ ఆఫ్ చేసుకుంటే కనుక మనకి ఈసీ వన్ అనేది పోతుందండి ఓకే అండి ఈ సిస్టమ్ అయితే ఇది ఇక్కడ హార్న్ వచ్చి మనకి స్టీరింగ్లో ప్రొవైడ్ చేశారు ఓకే ఓవరాల్గా మనకి ఇందులో వచ్చిన మార్పులు ఏంటంటే బ్రేక్ బూస్ట్ వచ్చి 900 డబుల్ బూస్ట్ ఇచ్చాడు టార్క్ వచ్చి 140 టార్క్ నుంచి 160 టార్క్ పెంచాడు అండి మిగతాదంతా కూడా సేమ్ టు సేమ్ వెహికల్ విషయంలో పైగా దీనికి డెఫ్ ఆయిల్ అన్నది లేదు డెఫ్ ఆయిల్ అన్నది లేదండి దీనికి ఆ సిస్టమ్ దీని సిస్టమ్కి అవసరం లేదు డెఫ్ ఆయిల్ అన్నది డీజిల్ వెహికల్కి ఆల్మోస్ట్ అన్నింటికి వస్తుంది కానీ 30 అన్నది డెఫ్ ఆయిల్ అవసరం లేదు లేకుండానే వెహికల్ ఉంది మీకు ఈ వెహికల్ గురించి ప్రైస్ గురించి ఏమైనా తెలియాలంటే మీ దగ్గరలో ఉన్న డీలర్షిప్ని సంప్రదించండి మనకి ఏసీ వెహికల్ కూడా ఉంది సార్ ఇక్కడ ఏసీ వెహికల్ కూడా మీకు చూపిస్తాను నేను ఇది సార్ మనకి ఏసీ వెహికల్ అండి ఇది ఇంట్రా V30 పికప్ V30 ఏసీ వెర్షన్ అనమాట సేమ్ మనకి ఇక్కడ ప్యానల్ బ్లాక్ కలర్లో ఉండేది పాతది మామూలు దానికి దీనికి ఇప్పుడు కలర్తో వస్తుందండి సేమ్ ఇక్కడ ఏసీ అన్నది మనకి వెహికల్ అంతా సేమ్ నో డెఫ్ ఇక్కడ వెహికల్ అన్నది ఏసీతో వస్తుందండి ఏసీ బ్లోయర్తో వస్తుంది మీకు డెక్ ప్రొవైడ్ అవుతుందండి మీకు సౌండ్ సిస్టమ్తో పాటు వస్తుంది సౌండ్ అన్న చాలా క్వాలిటీగా వస్తుంది ఒకసారి మనం చూద్దాం ఇక్కడ ఏసీ ఆన్లో ఉంది మనకి పెన్ డ్రైవ్ కూడా పెట్టుకోవచ్చు ఇక్కడ దీనికి ఇచ్చాడు పెన్ డ్రైవ్ ఆప్షన్ కూడా ఇచ్చాడు ఉంది ఇది సేమ్ ఇక్కడ ఫ్యాను ఏసీ కూలింగ్ అది కాళ్ళకి తగలాలా మొఖానికి తగలాలా రెండు తగలాలన్నది కూడా మెన్షన్ చేశారు మనకు నచ్చినట్టు మనం పెట్టుకోవచ్చు యూఎస్బి పాయింట్ అన్నది కాకుండా ఓకే ఇటువంటి వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి థ్యాంక్ యూ